ได้เวลาแล้ว ได้เวลา มาเล่นกับลูกๆ เห็นพ่อปูสาดนั่งลงกะฟ้าวย่างดิ่งดิ่งดิ่งมาตั๊ว ผู้ฮ้ายหลายติดตีนน่ะ อยากมาอ้อนพ่อ ค่อยล้างค่อยเช็ดเอา ลูกชายเอ้ย ย่างลิ้วๆ มาบ่เบิ่งเด้ ว่าสิเหยียบน้องบ่เหยียบ เหยียบน้องบ่ได้ หมุนมาอย่างเดียว เห็นพ่อมาปูสาดนั่ง ย้านแต่มาบ่ทัน แม่ก็ถ่ายบ่ทันคือกันเหรอว่าลูกย่างไวๆ เออ ตาอยากว่าหลาย นอนซะแล้ววันนี้ หมุนสิ หมุนพ่อ หมุนสินอนนำพ่อ เอาแล้ว เอาแล้ว เอาลงมาที่ไหน เอาลง อันไปเอ้ย นอนลงลูก นะ มื้อนี้คือบ่อันนั้นช่วยหนาในมื้อนี้ ถ่ายช็อตให้แม่นะ ถ่ายช็อตให้แม่แน่ แม่ถ่ายยาว ลูกถ่ายช็อตให้น้อย เอา คันกล้วยมาอ้อนพ่อตลอด นอนมันเอาหมูนอนได้ไปบักหลาเลย ได้ละ ได้ละ ทิ้งเลยละ เห็น บึ้ม เอาค้างกายพ่อพอดีปั๊บ คันกล้วยเอ้ย หาจังหวะนอน เห็นพ่อมา นั่งสาดบ่ได้เด้ ย่างมาเลยเด้ ย่างมาหาพ่อ อยากเอาตีนกอดพ่อ เบิ่งตีนเพิ่นดำยังหยังเนี่ย เบิ่งตีนเพิ่นดำยังหยังเนี่ย ตีนบ่ล้างเหรอ โอ้ อยากกอด ขาน่ะอยากกอด ตีนก็ดำๆ นอนอยู่นี่พ่อ อ้าว ยังหลายติ พอแต่เห็นพ่อนั่งสาดย่างลิ้วๆ มาแต่พ่อ แม่ถ่ายบ่ทันตอนย่างมาก็เลย มาแล้วมาได้จังหวะก็นอนตัก แม่นบ่ลูก หึ เอ้า มันสิแฮงแท้ เอ้ยเนาะ เขารอจังหวะนี้อยู่แล้ว ขานี่อยากกอด ขาดินหนาวๆ นี่อยากกอดพ่อเด้ กอดบ่ได้มื้อเนี่ย เขารอจังหวะนี้อยู่แล้ว เขารอแบบว่ารอพ่อมาแหม เห็นปูสาดนี่เขารอเด้ รอพ่อมา เพราะถ้าพ่อมานี่เขาสิฟ้าวย่างมา ฟ้าวย่างมานอนใส่ตัก งานหวานเที่ยว รอแล้ว เพราะแต่เห็นมาย่างดิ่งๆ มา กว่าโทรศัพท์มาถ่ายก็บ่ทันน่ะ ขาน่ะอยากกอดคือ ขาดำ ขาดำบ่ต้องกอดพ่อก็ได้ นอนตักกับพ่อก็หนักพอแฮงแล้ว ของใหญ่เป็นบ่าวแล้วเนาะ อยากให้พ่อกอด หลับมุยๆ ขาก็อยากกอดได้แล้วเนี่ย บ่เลยบ่เบิ่งว่าขาเจ้าของบ่ล้าง แต่ว่าเหยียบยังมา เออ เฮ้ย หลับมุยๆ แล้ว เอาละ เอาละ เออ ลูกผู้ใด ลูกผู้ใด บักหล่าไปนั่งเล่นนำน้องน้ำหวาน ทั้งถ่ายการกล้วย ป้อน ป้อนนี่ นี่ไหม ถูกใจรู้ นอน เดี๋ยวแต่ตีนบ่ล้าง อยากกอด อยากกอดพ่อแล้วเบิ่งตีนเพิ่นบ่ล้าง หนาก็บ่ล้าง เดี๋ยวน้ำ เดี๋ยวกันกล้วยว่าพ่อก็ซื้อ แม่ก็ซื้อรองเท้าให้กันกล้วยติ ให้กันกล้วยใส่เกิบรองเท้าติ แม่นบ่กันกล้วย อยากให้ตีนสะอาด อยากให้ ล้างตีน แม่ต้องซื้อรองเท้าให้ มาจากความร้ายกันกล้วย ย่างดิ่งๆ มาเห็นพ่อปูสาดแล้วนั่งลง หมุนมานอนยุดๆ เลยน่ะ ตอนค่ำๆ 3 ทุ่ม 4 ทุ่ม บางมื้อก็ 2 ทุ่มกว่า บางมื้อก็ 3 ทุ่ม 4 ทุ่ม แล้วแต่เนาะจ้ะ แล้วแต่เฮาสิแล้วเวียก เฮาก็จะมาเล่นกับลูกเฮาสิล่ะ มาเล่นกับสัตว์เลี้ยงเฮาที่น่ารักนี่ เขาก็จะฮู้เด้ว่าคนสิมาเล่นนำ พ่อแม่มาเล่นนำ มักหลาย กันกล้วยสิมัก สิรอเวลานี่เลยล่ะ สิรอเวลามานอนตาก มาอ้อน มาอ้อนคน มาออเซาะ เป็นเวลาก้านกล้วยชอบ รออยู่แล้ว หมาก็พอได้เด้ หมาน้อย เห็นเฮามาเล่น ทำความสะอาดให้เขาสิ เฮ็ดเลย เขาแล้วมึงน่ะไม่กินเบิดเลย ได้นอนมื้อละน้อยก็ดีใจเด้ กันกล้วย ยังหาหมู่เล่น หาหมู่เล่นยังไง ยังหาเล่นอยากหยอก ถ้าเป็นน้ำว้าน่ะหยอกดี น้ำว้าน่ะ น้ำว้าจะเป็นใจดีหยอก ตัวอื่นบ่ใคร่หยอกเท่าน้ำว้า ความน่ารักของสัตว์เลี้ยงเรานะคะ ทุกวันเราก็จะออกมาเล่นด้วยอย่างนี้ก่อนนอน ก่อนนอนเราก็จะเล่นกับลูกๆ ให้ความอบอุ่น พามาดูความน่ารักของเขา ก้านกล้วยยกขาเวินๆ น่ะ อยากกอด อยากกอดคน นอนใส่ตักแล้วขาก็อยากกอด กว่าสิหอมแก้ม เด้ ขอเด้ ค้างหอมแก้มนั่นเด้ นี่ก็บ่คัก นี่ก็บ่คัก เด้ ขอหอมแก้มพ่อ น้ำว้า วันนี้ทำไมหันหลังหันตูดมาล่ะลูก เดี๋ยวด่านะเราไปที่ว่าสิ ถือแย่งงานแล้วน้ำว้า น้ำว้าถือก้านกล้วยแย่งงาน น้ำว้าตกงานแล้วแม่ ก้านกล้วยย่างลัดมาก่อนเลยเด้ ก้านกล้วยนี่ฟ้าวมาเลยเด้ ก้านกล้วยย่างชิ้นเบิดเลยสิน้ำว้าซุม น้ำว้าตกงานเลย ถ่ายทำให้ดูความน่ารักจ้า ใครเข้ามาชมก็ขอบคุณนะคะ เบิ่ง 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 หมาน้อยก็ไปกระโดดหยอกน้ำว้าเด้ มักแท้เด้ หยอกน้ำว้า ฝากกดไลค์กดเลิฟ ฝากกดซับสไครบ์ด้วยนะคะ ฝากดงทองฟาร์มไว้ในอ้อมใจค่ะ มาตามดูว่าความเจริญเติบโตของเด็กๆ เขาจะหายขี้อ้อนไหม หรือเขาจะอ้อนไป ปกตินึกว่าเขาจะอ้อนแต่เด็ก โตขึ้นแล้วหายอ้อน ที่แท้เขาอ้อนมากกว่าเดิมนะคะ แม่นหยัง แม่นหยัง ขี้อ้อนมากกว่าเดิม หอมซะ หอมซะ พองหอมแก้ม พองอยากกอด พองนอนตัก เอาลงไป ก้านกล้วยอะ คลิปนี้ก็เท่านี้นะคะ พบกันใหม่ในคลิปหน้านะคะ มันเลยก็ว่าคัก